미끄럽네. 이게 아니라 지금? 뭐가 걸렸나봐. 같이 양쪽에서 이쪽으로 왔어. 도와드릴까요? 뒤에 주세요. 뒤에 주세요. 제가 드릴게요. 뒤에 주세요. 뒤에 주세요. 하나, 둘. 나무가 걸렸었네. 이벤트 하고 와, 이거 뭐가 이렇게 많아? 형님 어디 걸려서 넘어졌는지 알겠다. 뒤에 거에 넘어졌네요. 저도 넘어질 뻔했어요. 앞에 넘어갔는데 지금 뒤에 거 있을 거라고 생각도 못했어요. 걸렸어. 아이씨. 아, 잘하고 싶었는데. 한 번 더 해.